เลิศล้ำประเสริฐศรีกว่านี้บ่มีแล้วพี่น้องเอ้ย ไปฮับเมียมาแต่บ่อนทำงาน กลับบ้าน กลับบ้าน ข้อยมีของกินเซอร์ไพรส์ว่าซั่น มาฮอดเฮือน เห็นหม้อกระทะสองหน่วยพี่น้อง สองอัน หน่วยใหญ่นี่ก็ 32 หน่วยน้อยนี่ก็ 32 โอ้ย น้อยใหญ่นี่ล่ะแทนที่ราคาสิต่างกันเนาะ ธรรมดานี่หน่วยน้อยนี่ก็ราคาก็ถูก บ่แม่นเด้ น้อยใหญ่เท่ากันเบิด ผัวเห็นว่ามันเก่าหลายเนาะ ข้อยมีข้อยบ่ยอมถิ่มจักเทื่อ ผัวบอกว่าซื้อให้แล้วต้องเอาถิ่มเด้ออันเก่านะว่าซั่น สัญญาว่าจะเอาถิ่ม แต่บ่แน่ใจเด้อ ซื้ออันนี้มาพร้อม เนื้อหมู เนื้อหมูสันคาง แล้วก็มีกระดูกติดนำ แล้วก็อันนี้ก็เป็นเนื้อหมูหมัก ข้อยก็เคยลงคลิปหลายๆ คลิปไปแล้วเนาะ พี่น้องเอ้ย เสียงหายเด้อ เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาว เสียงหาย อันนี้เนื้อไก่งวงหมัก หมักแล้ว อันนี้นะ หมักนี่ก็จะมีหลายรูปแบบ หมักใส่ขิง หมักใส่ซิแลนโตร หรือว่าอันผักชีของทางนี้หั้นนะ เขาเจ้าจะมีหลายแบบ แล้วก็ไก่ อันนี้ก็เนื้อหมู อันนี้ก็ไก่ ซื้อมาแล้วก็แช่แข็งไว้ อันนี้ฮู้ใจขนาดพี่น้องเอ้ย ซื้อตับไก่ ตับไก่กึ่นไก่ ซื้อมาให้เมีย ฮู้ว่าอันตัวเดิมเมียมักก็ซื้อมา โอ้ย ผัวดีๆ แบบนี้หาบ่ได้แล้วเด้อ อันนี้ก็เป็นเนื้อไก่งวง ที่ทอดกินกับข้าวฮ้อนๆ พี่น้องเอ้ย มาเด้อ มากินนำกันเด้อ มักแฮง ถูกใจแฮง อันนี้นะ สองหน่วยนี้ 65 ยูโร นี่ละ คุณสาที่ดีหาจากนี้บ่ได้แล้วเด้อ ผัวนี่เด้อ ฉลองหม้อกระทะใหม่พี่น้อง เนื้อไก่งวงหมักแล้ว เขาเจ้าหมักมาแล้วเด้อนี่เด้อ เนื้อไก่งวง แพ็คนี้ 3 ยูโร 61 100 กว่าบาทเนาะ 1 กิโลประมาณ 6 ยูโร หรือว่า 7 ยูโร ก็บ่ได้แพงเด้ เนื้อไก่งวง จิมาฉลองหม้อใหม่พี่น้อง จิทอดหม้อใหม่ๆ ได้หม้อใหม่มามื้อนี้จิฉลองเลย เสียงก็หายพี่น้องเอ้ย เริ่มจิเป็นหวัดแล้ว หวัดลงคอแล้ว ทอดเนื้อไก่งวง ฉลองหม้อใหม่